아! 아, 큰일 났다! 여기 절대 보면 안 돼! 빨리 돌아요, 돌아요! 오늘 불 나! 오늘 밤 여기서 불 난다고! 이 돌방 같은 새끼야! 이에 딱 걸렸어, 진짜! 넌 연애에도 스타트가 젠경이야 그건 센스가 없다는 거거든! 키스를 해버릴까? 넌 모른다, 이 뽕필의 이 사악함과 지병을 쓰레기 같은... 나한테는 미래를 보는 눈이 있거든 어? 불이야! 진아! 진아!